서울에서 모든 걸 정리하고 내려온 날 제가 받은 건 단 하나였습니다. 아버지가 남긴 닭농장, 강원도 산 아래 반년 넘게 방치된 곳이었습니다. 지붕은 무너져 있었고 물통은 말라 있었고 문은 삐걱거렸습니다. 그런데 닭이 남아 있었습니다. 300마리였습니다. 살아있는 게 신기할 정도였습니다. 그날 저녁 농장 주변을 정리하고 있는데 이장이 찾아왔습니다. 낡은 트럭을 몰고 와서 아무 말 없이 농장을 한 바퀴 돌더니 딱 한마디 했습니다. 여기 그냥 있는 게 아니다. 무슨 말인지 물었지만 이장은 더 말하지 않았습니다. 그날 밤 산 쪽에서 이상한 소리가 들렸습니다. 닭 울음이었습니다. 그런데 농장 안이 아니라 산에서 내려오는 소리였습니다. 그날 밤 닭이 내려오기 시작했습니다. 이 이야기는 여기서 끝이 아닙니다. 전체 이야기는 아래 본편에서 확인하실 수 있습니다.